한 번만. 나 조금 더 있어. 내 목이 끊어지더라도. 수고하셨습니다. 바이 바이. 내가 비해. 이거겠지? 나 넌 괜찮을까? 구름 한 점 없이 해봐 날. 꽃 향기만 남기고 갔단다. 아 그래요? 너무 좋아요. 괜찮았어요? 수고하셨습니다. 네. 어? 하얀 꽃잎처럼 날아가. 잡지 않는 곳은 너니까. 집에 가면 예뻐서. 생이 원한! 한 나름 모자라 두 눈을 맞춰봐. 왼쪽을 원치는 나. 우리가 만나야 받는 곳이 좀 더 높아. 바다처럼 멀어치다가 대여고 바다처럼 멀어치다가 대여고 변할 때 변한다 해도 지금은 make sure 내 사랑 끝엔 파란 잭 심장은 verify 이제 난... 여기가 가요. 그럼 카메라에 찍을게요. 플랭. 그리고 플랭. 플랭. 그 다음. 꽃 형기만 남기고 같단다. 이번에는 이 를 바라며 여기는 세트가 아니었습니다. 현실이었습니다. 다운하는 타이밍을 잘 맞추는게 저의 목표입니다. 이제는 안녕, 굿바이 지난 절대 안 봐 미련이란 이름의 입새 하나뿐 비해 너에게서 떨어져 꽃향기만 남아 헤이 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 빛 점점 Peace олот cultiv monthly È 화이팅! 첫 솔로 앨범 take the Royalassociatedェ 뮤직비디오 촬영이 오늘 시작되었습니다. 저도 이게 어떻게 나올지 너무너무 기대되고 멋있게 잘 나왔으면 좋겠어요 다들 너무 추운데 잘하셨습니다 기대해주세요 안녕